สวัสดีครับ มื้อนี้หมารวยพามาตามแนวทางของคุณยายชีผ้าขาว แม่พรให้มาแล้วนะครับ เพิ่นว่าคุณยายให้แล้ว เน้นๆ คือเก่า เราไปติดตามกันเลยครับ สวัสดีครับแม่พร สวัสดีครับแม่พร หมอรวย ช่วยได้พารวยจ้า ไอ้ปอกพารวยจ้า ครับผม ติดตามสองช่องทางคือเก่าเนาะ หมอรวยช่วยได้ ปอกพารวยนะครับ มื้อนี้มาตามแนวทางคุณยายเนาะ โอ้ คุณยายเข้าแล้วพี่น้อง มาแล้ว คุณยายเฮา เข้า 91 เต็มๆ เลย จ้า จ้า ตัวเน้นเพิ่นซ้ำเนาะ ว่านเนาะ จ้า ก็คือว่าเพิ่นมาแล้ว คุณยายเฮามื้อนี้ มาตามต่อคือเก่า เพิ่นแน่ล่ะคุณยาย เพิ่นว่าจั่งใดล่ะ เอ้ย เป็นไดกูแตกเทิงน้อยเทิงอันนี้เลย เป็นไดกันนะ สามตัวแตกเนาะ ว่านเนาะ VIP ก็แตกสามตัวแตกเด้ VIP หมู่บ้านเรา ป๊าด สามตัวแตก 931 แม่นมันเข้า มันเข้าตอนนี้จั่งซี้มา ถึงจังหวะนี้ โอ้ คักอยู่เด้ แต่ว่าเพิ่น FC บ่ได้ บ่เข้าโดน FC เพิ่นก็เลยบ่หาวนำ แม่น ไอ้แม่นเพิ่นเข้ามาตอนนี้ล่ะ เกิดมาเข้า VIP สามตัวแตก ลาวสิ โอ้ แต่เก่านี่ FC ได้หลายเด้ เพราะหยัง แม่น แต่เก่าเขาเจ้าก็เล่นฮานอยนำดูนะ แม่นบ่ล่ะ จ้า บัดนี้เพิ่นก็ห่างฮานอยเนี่ย FC บ่ค่อยเล่น ลาวก็ FC ก็บ่ทันได้กล้าเล่นนำ เออ เอา บ่เป็นหยังดอก เดี๋ยวเพิ่นย้ายเข้าต่อเนื่อง เดี๋ยว FC เพิ่นก็เล่นนำคือเก่าล่ะ มีเข้ามีหลุดเรื่องธรรมดาเนาะ แม่น ว่าจั่งซี้ จ้า เฮาก็ต้องเอา นำเพิ่นบ่เข้า เฮาก็เบาลง นำเพิ่นเข้า เฮาก็ค่อยเล่น จั่งซี้นะ มันก็บอกบ่ได้ จ้ะ มันก็บอกบ่ได้ดอก สิเข้านำใดออกนำใดเนาะ เฮาต้องสังเกตเอานะครับ ว่าช่วงใดเพิ่นเริ่มมา เริ่มบ่มา แม่น เออ เพิ่น ถ้าว่าเพิ่นเริ่มเข้าต่อเนื่องเนี่ย เฮาก็รู้แล้วว่าเพิ่นมาแล้ว เฮาก็นำโลดนะครับ ช่วงนี้ก็ลองเบิ่งนะครับ แต่ว่าก็ โอ้ งามคักอยู่เด้ ว่าน ป๊าด 931 ตรงๆ เลยแม่พร บ่ได้กลับจักเม็ดแหม จ้ะ แม่นอยู่ โอ้ย ตัวตรงไหม จะวางเลยจะว่า จ้ะ สักว่าจะว่า ขึ้นได้กูว่าจะขึ้น มื้อก่อนนี่คันแม่น คันมีผู้เล่นก็เล่น คันมีผู้เล่นนำเพิ่นก็ถืกอยู่เด้เนาะ เพิ่นให้ มันเข้าสามตัวคือกันเด้ หมอรวย เด้ แม่นบ่ อันมื้อวันที่ 24 นั่นแหม เข้าวีบ เข้าฮานอยอิหยังบุ 766 นั่นแหม เพิ่นเบิ้ล 66 เนาะ มันออก 766 แหม เอาสังเกตคุณยายนำเด้อพี่น้องเนาะ FC ครับ จ้ะ พยายามสังเกตฮานอยลาวนำแหน่ ฮานอยลาวนำแหน่ เพราะช่วงนี้ จ้ะ รู้สึกว่าน้อยเพิ่นก็เริ่มจากมาจักหน่อยอยู่ แต่ว่ารอบเพิ่นเข้ามาเต็มก่อน จ้ะ ช่วงนี้เพิ่นยังกระปิดกระปอยหน่อยหนึ่งอยู่ แต่อย่าประมาทคุณยายเนาะ จ้ะ มื้อนี้ลาวก็ให้มาสี่ตัวคือเก่าหั่นล่ะ ลาวว่าเอาสี่ตัวไปโลด แต่ว่าบ่ต้องจับหลาย จับหลายแล้วมันบ่เป็นตาเบิ่ง ก็เบิ้ล 77 นั่นล่ะมื้อนี้ 81 70 มันคือสิมาดูแท้ 1 18 81 จ้ะ 81 70 จ้ะ 70 เนาะ จ้ะ เบิ้ล 77 จ้ะ เลขมันก็มักออกของเก่าอยู่เด้ อย่าไปประมาทมันนี่ จักโลดไปเบิ่งผิดบ่ ยังว่าอยู่ มันมาสองรอบแล้วแม่ 81 แม่นสิมาอีกอยู่บ่มื้อนี้ มันสิมาอีกอยู่บ่คุณยาย เพิ่นบอก บ่ มันก็มักของเก่าเด้ช่วงนี้ เลข บ่สังเกตเห็นออกแต่ตัวเก่า เห็นบ่ เพิ่นว่าตัดแน่ๆ ก็เพิ่นว่า นั่น ก็บ่ได้ ก็แล้วแต่หมอรวยสิตัด เพิ่นเบิ้ล 77 จ้ะ ตัดเอา แล้วก็ตัด 81 70 แล้วก็ 87 10 มันซั่นล่ะเนาะ จ้ะ หรือ 80 นั่นล่ะ เออ ก็เบิ้ล 77 เพิ่นนั่นล่ะ มื้อนี้สิมีเบิ้ลอยู่เด้ เพิ่นว่าจักสิเบิ้ลหยังนี่ฮะ อ่ะ ส่ำนี่ล่ะ เอา 77 แล้วสิมัก 77 แล้ว แม่น เอาตัดหลายแล้วมันบ่งามตาน่ะนะ เออ เพิ่นเน้น เพิ่นบอกว่ามีเน้นบ่ ตัวใดบ่ มันก็เน้น 70 นั่นล่ะ กับ 78 เพิ่นว่าซั่น เพิ่นคือบ่เน้นตัวมันนั่น 71 70 ไปจังซี่นะ เออ เพิ่นมัก 10 ว่าติ จ้า 0 กับ 87 แล้วแต่พี่น้องมักเอาเด้อนะครับ จ้า 17 ก็ได้ แล้วแต่พี่น้องมักตัวใดตัดเอา เก็บ ตัดเอาในนี่นะ ในสี่ตัวแล้วนี่ล่ะ สี่ตัวน่ะจ้า แต่ว่าลาวให้เน้นตัวนั้น วางสิเนี่ย เฮาก็เรียกสรรเบิ่งเอาว่า เพิ่นให้มาจั่ง 81 70 นี่ เฮาสิมักตัวใด ตัวยายว่าเอง เพิ่นว่า 87 กับ 10 หมอให้ว่าหมอตัดก็สิ 81 70 87 จั่งซี้ 10 จั่งซี้นะ แม่น 80 มันก็ออกดีก็เลยลงให้นะ เพราะว่าติดศูนย์ช่วงนี้กำลังมา เอาส่ำนั้นล่ะ พองามๆ เลขติดศูนย์ดีเด้อช่วงนี้ จ้า ก็เลยให้เอา พี่น้องมัก จ้า 17 ก็ตัดเอา เพราะว่ามันเลยบ่ได้ตัดเบิดซุตัวเนาะ มาย้ำเบิ่งเอา เลขคุณยายก็ ครับ แต่ว่าก็บ่แน่เด้ ระวังฮานอยนำ พี่น้องผู้เคยเล่นน้อยก็บ่แน่ก็ลองน้อยนำก็ได้ ให้เพิ่นมาต่อเนื่อง บอกซั่นได้ดอก แต่ว่า แต่ว่า มันสามตัวแตก ลาวก็เว้าอยู่เด้ มื้อนี้ลาวมักน้อยไป ลาวมักน้อยไป 817 เด้ มื้อนี้ลาวมักอยู่ ลาวมักน้อยอยู่มื้อนี้ โอ้ ให้น้อยลาวว่า 817 ว่าติ แม่นจ้ะ เอาระวังเด้อน้อง น้อยสามตัว 817 ระวังเด้อ แต่ว่ามันก็สิไปถึงลาวพัฒนาพุ้นล่ะ ลาวว่า เออ ไปหมดนั่นล่ะ ทั้งน้อยทั้งลาวนั่นล่ะ ว่าจั่งซี้แหม แต่ว่ามื้อนี้ลาวมัก 817 ตัวยายว่าเนาะ 81 นี่บ่ไปถึงลาวดอก ไปอยู่ฮอดตาน้อยนี่ล่ะ เพิ่นว่า เออ เอาลองเบิ่งพี่น้องเนาะ แต่ว่าอันเพิ่นให้ทั้งลาวทั้งน้อยเนาะ เพิ่นให้ไปลาวพุ้นล่ะส่วนมาก แต่ว่าอันมาน้อยจักสิเฮ็ดจั่งใดเนาะ ครับ อ๋อ ก็ตามเคยเห็นระยะก็มักไปน้อยดู ก็เคยตามที่น้องเคยเห็นนำมาล่ะนะครับ แม่น เพิ่นได้ว่ามักสามตัวนำยายก็หยอดตัวละ 5 บาทก็ได้ ตัวละบาทก็ได้ ก็ได้กำไรอยู่ สามตัวแตก หกกับจั่งซี้ก็ได้ ซื้อหกกับตัวละบาทเด้อ เดี๋ยวพอได้ค่าป่นปลาทูเด้ นะครับ แม่น แล้วก็ถือว่าอันแนวทางเนาะ ของ จ้า คุณยายเฮาให้มาคือเก่า กำลัง เอาซอมเบิ่งพี่น้องว่ามันกำลังมาบ่ ซอมเบิ่งเอาเนาะ ผู้ใดมี จ้า กำลังพอลงทุนก็ลองเบิ่ง ผู้ใดถ้ามั่นใจก็เบิ่งไว้ก่อนก็ได้ แม่นว่าจะว่าแม่พรเนาะ เห็นมาตอนนี้นี่ โอ้ย เห็นมาตอนนี้คือเก่านี่ มีแต่บอกว่าเล่นเลยโดนแล้ว ช่วงนี้เอฟซีก็กล้าๆกลัวๆอยู่ เออ ก็เลยท่านมีผู้ลงทุนนำปานใดเนาะ นี่ก็เงียบเด้อแม่พร เอฟซีมันก็ต้องเล่นนำ เฮาก็ต้องเข้าใจเนาะ แม่น จ้ะ ห่างโดน ห่างโดนก็บ่มีผู้กล้าลงทุนเด้ เอา ก็ขอให้เขาต่อเนื่องไปเรื่อยๆ คุณยายฝากขอต่อเนื่องให้ลูกหลานได้ จ้ะ ลืมตาอ้าปากนะ เนาะ แม่น มันก็จะเป็นห้องไว้ทุกคน ครับผม เดี๋ยวนิดนึงให้มันได้ 8 นาที อีกนิดเดียว อ่ะ ฝากไว้เนาะ เดี๋ยวตามเจ้าที่ต่อเด้อนะครับ คุณยายกลับมาแล้ว เจ้าที่ย่านน้อยหนาเด้อ เจ้าที่เอ้ย มื้อนี้ เจ้าที่ย่านน้อยหนา เด้ แม่น ย่านน้อยหนาคุณยายเด้อ จบให้มานำเจ้าที่คุณยาย เอา แตกยายแตกเจ้าที่โลด แตกบนแตกล่างโลด วันนี้ ปังๆ ครับ สวัสดีครับ